นี่ตองแลง ตองแลง นี่น้องเพชรเก็บสิ ย่าจะเอาไปตำน้ำพริกนี่ นี่ นี่ มากับไปเจอเห็ดน่ะ นี่ ย่ายังไม่เคยได้กินเลยนะ เห็ดตะไคร้ เห็ดตะไคร้ เออ อันนี้ก็ใช่ นี่ นี่ เห็ดตะไคร้เหมือนกัน นี่ นี่ เออ บ่แม่น นี่ เออ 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 อันนี้ใช่ โอ้ย ไม่ใช่ ไม่ใช่ อันนี้ใช่ไหม นี่ มาหาบักตองแลงนี่ครับ หน่วยบักตองแลง มาทายบักตองแลง มาเจอไอ้เห็ดเขาไข่ เห็ดเขาไข่ นี่บักตองแลง นี่หน่วยกำลังจอ เอาคือจังมันหอมว่ะ หน่วยกำลังจอ แม่มันมีอยู่ติ หอม มันหอม หอมเห็ดเขาไข่ ตองแลง ได้ดอกเดียวนั่นแหละลูก ปีนี้ยังไม่ทันเห็น เนี่ยแหละครับต้นมัน นี่มันกำลังจอหน่วย ถ้าหน่วยมันสุกแล้วสิกินได้ มันสุกกินได้ เออ หวาน ไอ้ถามว่าดิบมันก็กินได้อยู่ แต่ว่ามันก็ยังบ่หวานเนาะ หวาน นี่ครับ มันกำลังจอหน่วยจออันนี้ เดี๋ยวถ้าเวลาหน่วยสุกสิเก็บให้เบิ่งนะครับ มันสิออกแดงก็จริง แต่ว่าข้างล่าง อีกข้างหนึ่งมันยังบ่แดงไง อีกข้างหนึ่งมันยังบ่แดง ตองแลง ตองแลง นี่ครับ มาหาบักตองแลงก็ได้เห็ด เห็ดเขาไข่นะ เห็ดตะไคร้ เห็ดตะไคร้ คนไทยเอิ้นเห็ดตะไคร้ ลาวบ้านเฮาก็เอิ้นเห็ดเขาไข่ อ่ะ เก็บเอาละ เก็บเอาสองอัน มีคนเหยียบด้วย นี่ครับ บักตองแลงครับ มา เออ ทายบักตองแลง ไงแน่ล่ะ ก็ได้เห็ดเขาไข่เสย เขาหาบ่เศร้าได้นี่ หลายอยู่บักตองแลง มันยังบ่สุกครับ ถ้าสุกนี่ โอ้ กินแซ่บคือกัน หวานๆ นี่หน่วยมันเต็มเลยนี่ หน่วยเต็มเลยบักตองแลง หน่วยต้นเดียวนี่แหละ อันนี้ก็แม่นครับ มันก็เจอยามแล้งมา มาเจอยามฝนปุ๊บ มันก็เลยมาออกหน่วยออกดอก เจอต้นลูกสุกแล้วครับ นี่ เจอต้นลูกสุกแล้ว นี่ครับ ลูกสุก บักตองแลง นี่ครับ ลูกสุกครับ ลูกสุกบักตองแลงครับ มันสิออกหวานๆ นี่ครับ เด็ดมากินเลย